ลูกแต่บางคนเมรินนี่จะเมรินมวยได้เป้ได้ขยมบริเวณเมรินนั่งมาดองมาดองขยมดังท่าจะเมรินมวยได้อายนั่งปะตรงใกล้ดวงจัดบ่มนุษย์มวยจำนวนก็ปนัยขนองเนียมขยมจีเนะได้บังเรียนแปรบรรทุบพระองค์บ่แปรบรรทุบพระองค์ปริญธรรมไม่ขยมนั่งปริญเชิงปีโปรแปรบรรทุบพระองค์เชี่ยศิกรัยปิดให้พระองค์เชี่ยศิกรัยสลายเมนพระองค์มีศิกรัยสลายพระองค์เชี่ยศิกรัยสลายบ่พระองค์เชี่ยศิกรัยสลายพระองค์มันช่างอ้อยมนุษย์ได้พระองค์สลายให้อ้อยเกออัดดังปีเรื่องต้องอ้อนนั่งให้ดาทะเลรนดาวជំរាបជម្រាបប្រាប់លោកអ្នកបងប្អូនទាំងអស់គ្នាថាសប្តាហ៍មុនមេរៀនថ្ងៃនេះជាមេរៀនក្តៅសូមប្រាប់គ្នាទៅវិញទៅមកថាមេរៀនក្តៅព្រះយេស៊ូវគ្រីស្ទព្រះអង្គបានប្រាប់យើងពីរកន្លែងបន្ទាប់ពីយើងស្លាប់ទៅហើយមានពីរកន្លែងហ្នឹងឯងកន្លែងមួយក្តៅហើយកន្លែងមួយត្រជាក់កន្លែងដែលក្តៅអត់មានម៉ាស៊ីនត្រជាក់ហើយកន្លែងដែលត្រជាក់អត់ចាំបាច់ត្រូវការម៉ាស៊ីនកម្ដៅនៅព្រះគម្ពីរបានចែងថាពេលដែលជីវិតរបស់មនុស្សយើងបានចាក់ចេញពីផែនដីនេះយើងនៅមានជីវិតមួយទៀតដែលរស់នៅអស់កលជានិច្ចវិញ្ញាណរបស់យើងនឹងរស់នៅអស់កលជានិច្ចយើងអាចរស់នៅកន្លែងដែលព្រះអង្គត្រៀមដើម្បីឲ្យយើងរស់នៅជាកន្លែងដែលព្រះជាម្ចាស់បានបង្កើតមនុស្សមកឲ្យត្រៀមឲ្យមនុស្សបាននៅជាមួយព្រះអង្គជាកន្លែងដ៏ល្អល្អលើសក្នុងព្រះគម្ពីរបានចែងថាល្អលើសពីការស្មានល្អលើសពីការនឹកគិតដល់ល្អលើសពីអ្វីៗទាំងអស់មិនថាលោកអ្នកបងប្អូនជាអ្នកខាងស្ថាបត្យកម្មមិនថាលោកអ្នកបងប្អូនខាងផ្នែក exterior design ឬមួយក៏ interior design មិនថាអ្នករចនាប្លង់ខាងក្រៅរចនាប្លង់ខាងក្នុងទោះបីលោកអ្នកបងប្អូនប៉ាកែខាងផ្នែករចនាយ៉ាងណាក៏ដោយក្នុងព្រះគម្ពីរបានចែងថានគរឋានសួគ៌ជាឋានរមសុខជាកន្លែងដែលព្រះអង្គនៅលើសពីអ្វីលោកអ្នកបងប្អូនអាចនឹកគិតដល់អាចលើសពីអ្វីបងប្អូននឹកគិតដល់នៅព្រះគម្ពីរក៏បានចែងអំពីកន្លែងមួយទៀតជាបឹងភ្លើងដែលឆេះអស់កលជានិច្ចសូមប្រាប់គ្នាទៅវិញមកថាកន្លែងហ្នឹងក៏ក្តៅនឹកគិតដល់ដែរបាទបន្ទប់នេះបើហ៊ានតែដាច់មិនសិនជាខ្ញុំហ៊ានតែនីតែ10នាទីលោកអ្នកបងប្អូននឹងស្រែកលោកអ្នកបងប្អូននឹងនៅអបសុកបាទលោកអ្នកបងប្អូនចេញទៅខាងក្រៅពេលថ្ងៃខ្ញុំដឹងថាក្នុងប្រជាជាតិកម្ពុជាយើងមានដៅ2ដៅ5ហើយដៅវស្សាមិនធានាថាដៅវស្សាជាក់ឯណាបាទកុំដៅនៅដល់30 32 33ចូលដល់ខែចែកខែ3ខែ4លោកអ្នកបងប្អូនហើយខ្ញុំស្រែកចាចមកបាទអត់ចង់ហ៊ានចេញទៅខាងក្រៅទេខ្លាចខ្លោចស្បែកខ្ញុំចង់ជម្រាបលោកអ្នកបងប្អូនហ្នឹងក្តៅតែប៉ុណ្្នឹងឯងនៅក្នុងបឹងភ្លើងជាកន្លែងដែលឆេះអស់កលជានិច្ចហើយអត់មានឡានទឹកអត់មាននរណាម្នាក់អាចធ្វើអ្វីបានទាំងអស់ព្រះអង្គបានជម្រាបប្រាប់យើងទាំងអស់គ្នាពីកន្លែងពីរនេះនៃអនាគតរបស់យើងម្នាក់ម្នាក់លោកអ្នកបងប្អូនដែលកំពុងតែស្ដាប់ខ្ញុំនៅទីនេះលោកអ្នកបងប្អូនកំពុងទស្សនាអនឡាញយើងនឹងទៅកន្លែងមួយក្នុងចំណោមពីរយើងអត់មានសិទ្ធិដើម្បីជ្រើសរើសទៅកន្លែងណាផ្សេងទៀតលោកអ្នកបងប្អូនមេរៀននេះជាមេរៀនមួយដែលពេលដែលខ្ញុំបរៀនមេរៀននឹងម្ដងម្ដងខ្ញុំដឹងថាជាមេរៀនមួយដែលអាចនឹងប៉ះទង្គិចដួងចិត្តរបស់មនុស្សមួយចំនួនក៏ប៉ុន្តែក្នុងនាមខ្ញុំជាអ្នកដែលបង្រៀនព្រះបន្ទូលរបស់ព្រះអង្គបើព្រះបន្ទូលព្រះអង្គបរៀនថាម៉េចខ្ញុំនឹងបរៀនចឹងពីព្រោះព្រះបន្ទូលព្រះអង្គជាសេចក្តីពិតហើយព្រះអង្គជាសេចក្តីស្រឡាញ់មែនព្រះអង្គមានសេចក្តីស្រឡាញ់ព្រះអង្គជាសេចក្តីស្រឡាញ់បើព្រះអង្គជាសេចក្តីស្រឡាញ់ព្រះអង្គមិនចង់ឲ្យមនុស្សដែលព្រះអង្គស្រឡាញ់ព្រះអង្គមិនចង់ឲ្យមនុស្សដែលព្រះអង្គបានបង់ថ្លៃអំពើបាបរួចហើយហើយឲ្យគេអត់ដឹងពីរឿងទាំងអស់ហ្នឹងហើយដើរធ្លាក់រណ្ដៅប្រសិនបើលោកអ្នកបងប្អូនហើយនឹងខ្ញុំឃើញមនុស្សជាទីស្រឡាញ់របស់យើងរត់យ៉ាងលឿនហើយលោកអ្នកបងប្អូនដឹងថាខាងមុខមានដាវហើយលោកអ្នកបងប្អូនបានតើអត់មើលម្សាហើយលោកអ្នកបងប្អូនបានធ្លាប់ឃើញតែកន្លែងនឹងមានដាវហើយហើយលោកអ្នកបងប្អូនថាខ្ញុំពិចារណាមើលបើគាត់កំពុងរត់លឿនយ៉ាងហ្នឹងតើខ្ញុំគួរប្រាប់គាត់ឬក៏មិនប្រាប់បើខ្ញុំប្រាប់គាត់កំពុងតែរត់សប្បាយហើយខ្ញុំប្រាប់ហើយគាត់សាប់តែគាត់គិតថាខ្ញុំប្រាប់គាត់ទៅគាត់មកឈប់កន្លែងហ្នឹងគាត់លែងសប្បាយតិចគាត់អន់ចិត្តមួយខ្ញុំដឹងខ្ញុំសួរមួយប្រសិនបើលោកអ្នកបងប្អូនជាមនុស្សដែលដឹងរឿងកន្លែងហ្នឹង
ให้โลกเนี่ยบองพ้นอดแผลกอดดิคลายกอดอ่อนจัดเป้แต่กอดมาให้กอดทะเลให้กอดครูถนะให้ทราบแต่กอดกะเล็กมากอดเคยยืนเราขังเลยให้กอดดังถาให้ดังได้ไม่กลมผมแผลกอดโลกเนี่ยบองพ้นกระทากอดออกนโลกเนี่ยบองพ้นหรือมวยกอดขังมวยโลกเนี่ยบองพ้นขย่มเชื่อแจ้ทากอดหนึ่งขังบาขย่มเชื่อบอกโกนู้ขย่มกอดหนึ่งใหญ่ได้ไม่บันผมแผลขย่มไม่มันผมควดขย่มโดยเฉพาะตัวเนตีบอลลูกเนี่ยบองโอนให้นางขย่มเราไปได้ยังดังยังปรับยมเย็บนางแต่ตัวเนตีบอลลูกเนี่ยบองโอนให้นางขย่มยังดังให้ยังปรับกาสำหรับเจ็ดคือตัวเลือเนี่ยได้เทวดำนาตือบอสันจีเนี่ยได้กอดเทวดำนาตือยกแผลท่าชบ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 กลายนางเมียนดาวประหยัดทะเลกลายนางขวดธนะบากอดสะดับยืงกอดสดับแต่บกอดมันสดับยืงเต้ยืงมันปรับหายหายตามสมรู้ตัวในที่บอลโลกเนี่ยบอลโพนไฮน์นักย่อมคือปรับตัวในที่บอลโลกเนี่ยบอลโพนไฮน์นักย่อมคือชนะนอมซาช่วงจังนอมตมโลกเนี่ยบอลโพนตมือสัจเรื่องมวยได้สไลปีเรื่องนี่หายเฉียดสัจเรื่องมวยได้บานบัดเจออัมปีบรอกปีเนี่ยช่วงเชื่อเจ้าท่ามันแมนเชื่อปรัชนาเต้ខ្ញុំជឿជាក់ថាព្រះសុគ្រីស្ទព្រះអង្គបានប្រាប់ពីសាច់រឿងដែលបានកើតឡើងប៉ុន្តែខ្ញុំបានដឹងថាកើតឡើងនៅពេលណានៅក្នុងសម័យណានៅកន្លែងណាប៉ុន្តែខ្ញុំជឿជាក់ថារឿងនេះជារឿងដែលបានកើតឡើងពិតប្រាកដហើយព្រះអង្គបានប្រាប់អំពីអ្វីមួយយ៉ាងដែលមនុស្សលោកអត់អាចយល់បានឬក៏ពិបាកយល់មិនមែនថាគេមិនចង់យល់ទេប៉ុន្តែពិបាកយល់ពីព្រោះព្រះអង្គប្រាប់ពីកន្លែងមួយផ្សេងទៀតដែលមនុស្សធម្មតាអត់ទាន់ដែរបានទៅនៅឡើយនៅក្នុងលូកាចំពុកទី19មានបរិសម្នាក់ជាអ្នកមានគាត់ប្រើសុទ្ធតែសម្លៀកបំពាក់ល្អល្អធ្វើពីក្រណាត់សំពត់ថ្លៃថ្លៃគាត់រស់នៅដោយសប្បាយមានម្ហូបអាហារឆ្ងាញ់ឆ្ងាញ់បរិភពបរិបូររាល់ថ្ងៃការបកប្រែមួយទៀតអាចបកប្រែថាគាត់ជាមនុស្សដែលមានសម្លៀកបំពាក់ល្អល្អគាត់ជាសទ្ធិបុគ្គលម្នាក់នេះមិនមែនជាមនុស្សធម្មតាជាអ្នកមានកប់កដោងជារៀងរាល់ថ្ងៃក្នុងព្រះពីចែងថាគាត់ស៊ីលៀងមិនស៊ីលីហេណាខ្ញុំច្រឡំស៊ីលៀងការបកប្រែមួយទៀតបកប្រែថាស៊ីលៀងស៊ីលៀងហ្នឹងគឺមានន័យថាស៊ីមហូបនៅពេលជប់លៀងអាហ្នឹងមានន័យថាជប់លៀងគេហូបមហូបនៅកន្លែងជប់លៀងណាគេហៅស៊ីលៀងគាត់ជប់លៀងគាត់ផាធីរាល់ថ្ងៃមានមហូបល្អល្អមហូបឆ្ងាញ់ឆ្ងាញ់សំលៀកបំពាក់ធ្វើចេញពីកណាត់ដែលថ្លៃអ្វីៗទាំងអស់ដែលគាត់មានខ្ញុំជឿជាក់ថាគាត់ជប់លៀងរាល់ថ្ងៃពីព្រោះមានកម្មវិធីរាល់ថ្ងៃអ្នកដែលគេមានកម្មវិធីរាល់ថ្ងៃដោយសារគេល្បីគេមានតែពេលមានទៅល្បីទៅគឺត្រូវរវល់ត្រូវជប់ដៃគូរស់ស៊ីជប់ដៃគូរស់ស៊ីគេរៀបចំពិធីជប់លៀងមួយផាធីមួយបាទគេណាត់ជួបគេរៀបចំកម្មវិធីនេះអបអសាទរនេះជប់លៀងគេអញ្ជើញទៅញ៉ាំការគេជប់លៀងរាល់ថ្ងៃផាធីរាល់ថ្ងៃប៉ុន្តែអ្នកមានម្នាក់នេះគាត់អត់បានស្គាល់ព្រះជាម្ចាស់គាត់អត់បានជឿលើព្រះជាម្ចាស់យើងអាចនិយាយយ៉ាងទៀតថាគាត់អើពើមិនខ្ចីយល់ពីព្រះជាម្ចាស់គាត់អើពើមិនខ្ចីយល់ពីព្រះជាម្ចាស់តិចទៀតខ្ញុំនឹងបង្ហាញលោកអ្នកបងប្អូនឲ្យឃើញមានបរិសម្នាក់ទៀតជាអ្នកក្រឈ្មោះឡាសាគាត់កើតដំបៅពេញខ្លួនហើយតែងតែដេកនៅមាត់ទ្វាររបងផ្ទះអ្នកមាននោះបុរសឡាសាចង់បរិភោគកំតិចម្ហូបអាហារដែលជ្រុះពីតុកអ្នកមាននោះណាស់ហើយក៏មានឆ្កែមកលិតដំបៅគាត់ទៀតផងថ្ងៃមួយអ្នកក្រនោះស្លាប់ទៅពួកទេវតាបាននាំពួកទេវតានាំគាត់យកទៅដាក់ក្បែរលោកអាប់រ៉ាហាំនៅស្ថានបរមសុខរីឯអ្នកមានក៏ស្លាប់ដែរគេយកសពគាត់ទៅបញ្ចុះនៅក្នុងភ្នោនៅស្ថានមនុស្សស្លាប់អ្នកមាននោះរងទុក្ខទរណកម្មយ៉ាងខ្លាំងគាត់ងើបមុខឡើងទៅលើឃើញលោកអាប់រ៉ាហាំពីចម្ងាយហើយឃើញបុរសឡាសានៅក្បែរលោកដែរការបកប្រែមួយទៀតអាចបកប្រែថាចេះគាត់រងទុក្ខវេទនានៅស្ថានឃុំព្រលឹងមនុស្សស្លាប់មានន័យថាបុរសម្នាក់នេះគាត់ស្លាប់គាត់ទៅស្ថានមួយកន្លែងដែលឃុំព្រលឹងប៉ុន្តែគាត់អត់នៅខាងកន្លែងដែលលោកអាប់រ៉ាហាំនៅទេយើងអាចដឹងបានថាឡាសាទោះបីជាគាត់ក្រលំបាកប៉ុន្តែគាត់ជាមនុស្សដែលមានព្រះជាម្ចាស់គង់នៅជាមួយគាត់ជាមនុស្សដែលបានអើពើជាមួយព្រះបន្ទូលរបស់ព្រះជាម្ចាស់គាត់ជាមនុស្សដែលបានទទួលព្រះអង្គធ្វើជាព្រះសង្គ្រោះ
กอดกู้ชีเนตได้ปังอ้างตัวเลือดเทนุเพียบระบบแปรชีมจ่าขณะเป้ได้ชีวิตกอดนรงตกเวทเนียหากช่องปราบโลกเนี่ยบองพ่อนถ้าชีวิตยังต้องออกนี่เหมือนแม่นไม่ได้ถ้าเชื่อเลือดปองให้อารมณ์ตกเวทเนียน้องแปรของปีใจท่าตามเปิดเอายังตรอมนรตกเวทเนียปองหนึ่งสังครูยังโดยปองหนึ่งสังครูบุรอมาแน่นี้ได้โดยฉะนั้นกอดกระเล็กเคยลาซาให้กอดสไลต่อการลาซาเอาช่วยกอดสไลองบอต่อการลูกอับราฮัมท่านลูกอปุกเอ้ยส้มอ่านนัดเมตตาขยมพองส้มลูกอปุกบันปรับลาซาเอายกมเรียมได้จนลุ่มตักบันตะเลืออันดาขยมบันเตะปลัวนกนองเพลิงนี่ขยมชื่อจกจับนะยมส้มจมเรียมได้นกนองเพลิงกับไหลนี่คือกอดขอนเต้ากับไหลแกท่าดำบันรองจำนกทั้งไงเดบปองกัดตุกจงกรอยนลายดีกับไหลแต่กอดรองจำนี่กระดาวปนังเวตันเนื้อปนังปนานังเหม็นบังเพลิงนลายนอมีนอามวยเตียดได้คลังเชียงนังตะเตียดลูกอับราฮัมมีนประสาทาโกนเอ้ยโจลนึกจำท่ากาโกนนอมีนชีวิตนลายโกนสกอลตายสิกได้สบายรีเอลาซาวิ่งคณิสกอลเต็ดตกไอเหล่านี้ลาซาบันซอกเซมซานเฮยแต่โกนวิ่งโกนเต้าชื่อจับมายางเตียดมีนลมหอมวยอย่างทมคันเยื่อปีเนรอคเนียตัวใบเนนาจังฉลองปิสถานนิตโรเนรอคเนียก็ฉลองมันบานลายตัวใบเนนาจังฉลองปีเนรอคเนียหมกยืงก็ฉลองมันบานได้เนเมนุอังวอธาโลกอปุกเอ้ยสมโลกอปุกเมตาจัดลาสาเอาตบเตะอปุกขยมพองขยมเมียนบองพลพรำเนะสมเอาลาสาตบปรับเกอเอาดังคลุนก็เอาเกมกขันไลน์ได้ขยมได้รองตุกตโรนกรรมนี่กลายได้เนี่ยตั้งปีตัวน้องเปรียกปีใจนะน้องเป้ได้มนุษย์สลับเกตเต้าปีกลายให้น้องเป้ได้เกตเต้าปีกลายให้วิญญาณเกออัดอัดฉลองขณีตัววิญญาณมกตีอัดเมียนอัดเตะเพลิงฉลองเต้าฉลองมาอัดเมียนตกตกจุยดักอัดเมียนในนามันเนี่ยอัดเพื่อไอ้บานต่างอ่ะเชื่อกลายได้เปรียกเชื่อมาจ้าบันเรียบจำปะอังคือเชื่อเนี่ยได้ชัดใจลูกเนี่ยบอกปนมวยจนนุ่นพายยี่ท่านลูกครูปะอังหักโดยเจือกาดไหมเชื่อมจังไอ้ลูกเนี่ยบองโอนเคยจับปองจีเปรอะได้สลั่งมนุษย์ลูกอย่างคลังปนไอ้ปองก็จีเปรอะได้หยุดท้อให้เตียงตรองปองจะบาหล่อให้ปองมือมัดโดยฉะนั้นน้องแปลงปีบานประเดี๋ยวท่านเปรอะได้มนุษย์สลับให้มนุษย์อดไอ้ฉลองปีพบมวยต่อพบมวยปีกระไรมวยต่อกระไรมวยมนุษย์กอดไอ้ฉลองปีทานรั่วโยวิญญาณเกมาพันใดให้ดาจุ่มวิญพันใดสันได้อดอายตลอดมาวิ่งบานเตะเนี่ยน่าได้เต้าหายคือเต้ากลายนั่งหายนั่งนั่งอดเมียนสุดจะราจอปีกลายมวยเต้ากลายมวยหายก็เมียนน่ามันเนี่ยอายบากสุดนนองกาจะราจอน้องแปลกับปีบานเปลี่ยนยืงอย่างชิบะดำไปลูกเนี่ยบองโปนอยมกลมเอาจันบิจันเบากาเบาบังชาวบอกปุ๋วิญญาณกระได้เชื่อมเมียซาตังไว้ซอกลมอ้อยลูกเนี่ยบองโอนให้นังขยมโยจะล้อมท่าเปย์ได้มนุษย์มาเนี่ยสลับหายเกอไอ้เนาตลับมาพันใดวิญญาณน้องแปลกปีอัดบ้านเปลี่ยนยืนยันโดยชนะทีแปลกปีบ้านใจนะน้องเปย์ได้สลับคือกีเต้าไว้เต้ากับไล่ไอ้กีเต้าเต้าลูกเนี่ยเมียนมาเนี่ยนี่ได้กาได้กอดนรุ่นละไล่กอดกึศตาปีสบายกอดกึศตาปีจุบเลี้ยงกอดกึศตาปีเรื่องเอาไว้ได้แบรนด์แบรนด์สมเลี้ยบบําเปะได้ทลายทลายสายเกย์ได้ทั่วไอ้กวาดเมียนมดตระหนักเพียบปงมกปัวหมอดกวาดสกอลตายสิกได้สบายให้ริยิ่งตะปนอกกวาดเชื่อมมนุษย์ได้เอออาเปอร์เชื่อมวยนังแปรบรรทุลบอกแปรเชื่อมจ้าปนตายนอเป้ได้กวาดเต้ากลายดาวเวตเนียบมพอดกวาดปรารถนามันจังไอ้บองปนกวาดเต้ากลายได้กวาดเต้านุไลโดยฉะนั้นกวาดเต้าวอลล็อกอับราฮัมท่าสมชัดลาซาไอ้ตะลับเต้าพันได้วิ่งหายตบเตะหาปกขยมตกรมครัวซาบ่เอาขยมขยมน้ำเมียนบองปอนไทม์เตียดเกเมียนปปนโกนเกเมียนบองปอนเกไทม์เตียดเมียนโกนเจ้าไทม์เตียดเอาลาซาบานต่อปรับเกอดังคลุนกาบอกปลายมวยใหญ่ท่าตบขยมเมียนบองปอนปรำเนะส้มเอากอดดักเตือนอย่างมึงมัดหรือกาบอกปลายเตียดใหญ่ท่าเอาลาซานั่งทเวเชียบบันตัวทเวเชียสะใสอย่างมึงมัดดอกปุ่เกพองดำใบกับเอาเกบานมกก่อนไลเตือนนักกรรมนี่อ่อยสอกวาดอัดเมียนชัดช่องอ่อยนาโมกอะไรแต่กวาดเติมเป็นลูกอับราฮัมชายตาเจบองโอนระบอกโกนบันลือเปี้ยเปลี่ยนประดาวระบอกลูกโมเส
นังเปี้ยเปลี่ยนประดาวระบบเชียกระไรหายเอาไอ้เกตัวตามเปี้ยโลกแตงดูจ่อเนี่ยเมียนตอบตะลูกอับราฮัมตาเต้โลกอปกตอแต่เมียนในนามันเนี่ยปีจมนามนุสลับตะปรับเกย์เติบเกย์กายปลายจัดกลุ่มนัดปนแต่โลกอับราฮัมตอบบิงทาประสันบาเกมันทั่วตามเปี้ยเปลี่ยนประดาวระบบโลกโมเสสนังเปี้ยเปลี่ยนประดาวระบบเชียกระไรเต้ตัวเมียนมนุสลับบ้านรู้หลังวิ่งตัวปรับเกย์กระดอยก็เกย์มันพร้อมชื่อได้โดยฉะนั้นกอดมันจองเอาเกย์เซ็งเต้ากับหลายกอดเด้ปนท้ายกอดอัดพร้อมสับตามเปี้ยระบบเชียกระไรได้บองปอนกอดก็ท้าบองปอนขย่อมมันสับเปี้ยบอกเชียกระไรเย่ทั่วขย่อมสมัยท่าแจจังเมียนในทางการเลยกอดเรารู้กอดกันเราหมวยบองปอนกอดกอดก็สกอดบองปอนกอดเกิดไม่ได้ยังเชื่อใจทากอดกับมวยน้องจะน้องบองปอนบอกกอดได้เหมือนสับเปี้ยระบอกลูกโมเสสใส่เกดได้จะเปี้ยบอกลูกโมเสสใส่เกดจะเปี้ยระบอกเชียกระไรคือจะแปรบรรทุลได้แปรเชี่ยมจ้าบันปราบไอ้ลูกโมเสสบันกอดตราตุกจะแปรบรรทุลได้แปรเชี่ยมจ้าบันดาจัดไอ้ปุ่บเชียกระไรบันสะเซตุกน่าไว้ได้ปองปราบในเย่หมาดไอ้ใครจะแปรบรรทุลบอกแปรเชี่ยมจ้าลูกอับราฮัมชลายตะเวนท่าบาเกมันสับเปี้ยระบอกแปรเชี่ยมจ้าได้เชียกระไรต้องอ่านุบันกอดตราตุกจังเอามนุษย์สลับมีนอภุตไหตมีนกาอจ่ามีนรถบาดิฮาอย่างนาตบปราบเกก็เกเอาแต่มันชื่อได้ลูกเด็กบางคนดังไงสมัยนี้ยังมีนแปรบรรทุลบอกแปรชื่อมจ่าเลอปีเปี้ยระบาดลูกอับราฮัมอสมตนเลอปีเปี้ยระบาดลูกโมเสเลอปีเปี้ยระบาดเชื่อกระไรเซมเซ็งยังมีนเปี้ยตั้งบอกสาวแวะยังมีนตีบรรทุลกาอจ่ายังมีนตั้งแปรบรรทุลระบาดแปรกริบตัวในบ้านพญาตุกสำหรับลูกเด็กบางคนไทยนักชมเนาสมัยนี้บ่ายังเมียนแปรบรรทุบแปรเชียมจ่าหายยังมันสดับตัวใบเมียนตีบรรทอลเมียนกาอชารถบาดิฮาหมกอย่างนาเทียดกรมมนุษย์เราแต่มันสดับลูกเนี่ยบางปนดังไงนกน้องจะน้อมลูกเนี่ยบางปนเมียนมนุษย์ได้บานตะตัวกาอชารถบาดิฮาปีแปรเชียมจ่ารู้นกน้องตีบรรทอลมวยดอกอชาเปย์คลายยังเชิงอลถ้าเปย์ได้ยังเมียนตีบรรทอลปนังหายตีบรรทอลขยมอชาปนังหายปรับเกย์เราเกย์อัดจื้อสมปรับเนี่ยแต่เป็นยังมีเนี่ยได้อัดจื้อให้เราต้องอัดจื้อจังปัญหาตัวในตีบอยเยอะคือปรับอเมนตัวในตีบอยเยอะได้ชบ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 กลายยังมีดาวตัวในตีบอลโลกเนี่ยบอลโป้หนังขย่มเราแต่เพิ่มนกน้องมาไทยจังปุกตีดับใบข้อที่สามสับผมวยดอกข้อที่สามสับผมใบบานประโยชน์อัมพีฮัตกามวยจุ่มนู้นได้หนังคัดล่างนกเคลียร์จังกราวยิ่งสมสังขัยจุนจ่อนกแปลงปีบรรจัยนะครับปอองบานปอเรียนต่อกันบรรดาชนอัมพีเสาให้นังสงไงปอองมีแปลท่ามีแปลมตูท่านเอาทั้งไงนามุยปอองหนึ่งใหญ่เสาจีปุ่นเนี่ยชื่อเจนปีสงไงนกขน้องระดูจมรดเมียนในท่าจีเปลอวสานในแผ่นดินโดยฉะนั้นพระสุครีสปอองมันแมนขอนปอเรียนปีทานซัวปอองมันแผลบยังขอนะท่าเมียนทานรั่วปอองแผลบยังทานเทียท่านังเมียนเปลมวยหมดดอได้ปอองนังเถ่าใหญ่นังเมียนเปิลมวยหมดดอลปอองนังกัดตุนังเมียนเปิลมวยหมดดอลยัยไอ้ดังฉบักเนี่ยไอ้นังแปลงปีบันใจนะเตวดาบอกแปรชื่อมาจ้าดอกเปนุเกนังยัยเสาได้ชื่อเนี่ยชื่อเนี่ยได้บานตัวกาสังครัวไอ้นมมาดมปนัยสังไงเนี่ยได้อดบานชื่อปอองบอกเติมมากระไรนังนังแปลงปีบันใจนะเจ้เตวดาแตงนุนังโปรโมลปุ่นเนี่ยได้น้อมเกปรปรดอำเภอบาปนังปุ่นเนี่ยได้บานปรปรดอำเภอตุจรัตเจงปีประเรียกบอตกนองเพลิงได้แช่สันเทอสันเทอให้นาตินุเมียนตายสมไรยมสาวขังสังเกตทมิงรีไอเนสตุจรัตวิ่งเกนังนกนองสถานประเรียกในประบิดาบอกเกแตงบัญชีได้สมัยโดยประหัตต์เนน่าลือเปียนี่โสมโยตเอาปิจารณาจ่อปอองได้ประคำเปได้ปอองมันปรับโปรมีนมวยจำนวนจีโปรมีนปิดปีโปรนกขนองปะอังอัดมีนสิกไรก็หะปะอังนังมันก็หะเยิ้งปะอังนังปราบสิกไรปิดมากันเยิ้งตรองตรองให้จอมจอมตัวใบจะไปคลาเวทเฟอร์เยิ้งปะตุกเกตพลาวรำบะเยิ้งเยิ้งทำมันกูจังจะไงขยมอัดจังบานจะไงขยมจังเจแต่นังเจสิกไรปิดบานนังเจสิกไรปิดตัวใบเจปะปอปะตุกเกตพลาวรำบะเยิ้งก็ได้ปะอังจังไอพลาวรำบะเยิ้งมาสอบจะมวยแปรบรรทุปะอังพระองค์นั่งมันเสร็จแปรมตูพระองค์มาตามพลวารามบ่อยยังเต๋อ
พระบรรทูลพระองค์คือเชื่อสิ่งใดปิดให้พระองค์นั้นมีพระบรรทูลเชื่อสิ่งใดปิดอาเมนนักน้องปีเทศาลในจมูกมวยคอตีปมใบนักคอตีดอกบรรจัยในใจพระองค์มันยิ่งนักน้องเพลิงสันโทสันเทิงดำใบเทวโตเนี่ยได้มันสกอลประชิมจ่าหนึ่งอ้อเนี่ยได้มันพร้อมสับตามดำนังละอ้อรบบอพระเยซูจีอัมจ่าในยืนพวกเกย์หนึ่งตัวโตคือตระวินิฮอันตรายอ้อกาลเชนิกพวกเกย์หนึ่งช่างไอปีประเพะพระอัมจ่าหนึ่งช่างไอปีอัตรัตประกอบโดยสไลรงเรื่องรบบอพระองค์นัดไงนู่เป้ได้พระองค์ยืนหมกประชิจนดอวิสต์หนึ่งเลือกดำกลางสไลรงเรื่องรบบอพระองค์ให้อ้อเนี่ยได้ชื่อนอมกินิสไงสสารพระองค์จำพวกบองพระโอนวิ่งบองพระโอนบันชื่อเลือสไคเพียบระบอบยืงนกนังวิวรณะจำพวกตีมาภัยข้อที่ดับมวยบันใจนะเจ้บนโต๊ะมกยมบันเคยบาลังมวยทมปอซอพรมแต่งเคยพระองค์ได้กงนเลือบาลังนุพองภายในไตเมฆบันรถเจนชงายปีประแพระบอบพระองค์เตืออัดเมียนซาลาไวลายขยมก็เคยมนุษย์สลับแต่งเนตโต้แต่งเนตทมและสมโตแต่งเนตทมแต่งเนตโต้แต่งเนตกระดาเดียดชอนมกบาลังให้เมียนกลางจิตรานบากจิตสัจเมียนกลางมวยจำนวนบากได้คือกลางในบัญชีชีวิตพระองค์ได้กงนเลือบาลังตรงวินิชัยตัวมนุษย์สลับแต่งอ้อตามอำเภอได้เกบันประพฤติโดยบานกัตตาในขนมกลางแต่งลุสลับเนตได้เต้าบ่โจตขนมบังเพลิงอัดบานตัวกาสังครัวเมียนขอนบ่ทอมดาเลยเมียนครั้งได้บัญเจปีตงเวในสกรรมเพียบปอกเกทือลูกเนี่ยบองปนนอทั้งไงได้ปองกัดตัวมนุษย์ลูกอัดเมียนนามันเนี่ยใหญ่ท่าอัดซำรมอัดเมียนเพียบยุติทออัดเมียนเนี่ยน้องแปลงปีวันใจนะปองบักครั้งปองอ่อยคืนอัดเมียนเมธวีนาได้อายตัวโชให้ต่อตั้งจนลูกได้บอกลูกเนี่ยบองปนบานอัดเมียนปานนั้นองค์พระผู้บัญชาท่าเกย์นั่งตัวตัวโตตัวตามอำเภอได้เกย์บานประพฤติสมมตินั่งประกอบมนุษย์สลับได้นกนองตักหมอกเวงสิกได้สลับนั่งสถานมาเฉลี่ยก็บานประกอบมนุษย์สลับได้นกตีนุหมอกเวงได้สะซับทั้งประมาณนั่งประกอบลอยปองเวงต่างอ่ะนกนองผู้บัญชาจับตีเมฆให้พันได้เชี่ยกรรมเสร็จบ่ปองปองกุยนั่งเลือบบัลลังก์ปอซอดอทมปองกรงเรียกนั่งเลือบพันได้ให้นั่งทานบรมศพอัดเมียนปกโกลนามันเนะได้เมียนทันนันตระสะสมาจิมวยนังปองได้กงนเลือบาลังปอซอปีผู้ปองจิแปรเลือออกแตงแปรหาจิสไดเลือออกแตงสไดอัดเมียนเนียมนาได้สมาจิมวยนังเนียมปองยัยมามัดไอ้ใครอัดเมียนปกโกลนามวยเซนติดได้เมียนทันนะให้ต้องกุยจอจามวยปองอัดเมียนเนี่ยนี่เชื่อสิ่งใดเปิดเศกได้สลับนังสถานมาจุเรียกนังตราบานเก็บบ่อโจลตกนองบังเพลิงบังเพลิงนี่ให้เชี่ยเศกได้สลับตีปีอ๋อเนี่ยได้ขมิ้นชั่วโมงนองบัญชีชีวิตนังตราบ่อตกนองบังเพลิงนี่ได้นี่เชี่ยกลายได้ปองอัดจังอ้อยมนุษย์เต่าเชี่ยกลายได้เมียนตะกายมสาวเชี่ยกลายได้เมียนตาสมไรในกาชุชับเชี่ยกลายได้ปองดักดำใบกัดโตปุ่วิญญาณอักระปุ่วเมียซาตังเชื่อกลายแต่เราแช่หายทั่วตระหนักกรรมเกออกาลจินิกเราสถานนรกหรือกับบังเพลิงนี่อัดเมียนเมอัดเมียนกายอัดเมียนเมวิญญาณกระได้หมดดาทั่วตกตระหนักกรรมมนุษย์ได้บานประพฤติบาปหรือมนุษย์ได้อัดเมียนชั่วน้องมาชีวิตอัดเมียนเนี่ยผู้เวียครูนายน่ากลายนั่นคือกลายนับดักกัดตัวเวียหมอกปัญหาเชื่อกลายได้ปออังอัดบานประกาศสำหรับดาวมนุษย์ชีวิตบ่มนุษย์มันกู้เต่ากลายหนึ่งพระองค์สลายมนุษย์โลกอย่างคลั่งให้พระองค์มันเรียบจำเพลาอ้อยมนุษย์นกน้องโยฮันจำปุกดับบุญข้อที่ปีดอกข้อที่ใบอัตบัตกับปีนี่ยังลือแต่เปย์บนศัพท์แขกบนศัพท์อัศลือขนมดำนะระบบแปรใบดาขยมเมียนตีลมเนาจิจานบ้าปุ่มโดยชนเตขยมเหมือนบานปรับแนรอคเนธาขยมต่อเรียบจำกันไล่ตุกอ้อยแนรอคเนลายเปย์ขยมต่อเรียบจำกันไล่ตุกนู่รู้จะรอเนรอคณีรู้จะหายขยมนั่งตลอดมาวิ่งยกเนรอคณีแต่เนาเต้าจมูกขยมดำใบเนรอคณีเนาก่อนไล่ได้ขยมเนาปองบันปรับยื่นท้าปองนั่งยื่นตลอดมาวิ่งให้มายกเนได้ชื่อแต่เนาก่อนไล่ได้ปองเนานงแปลงปีบันใจท้าปีได้ดอกไงเหตุการณ์นั่งการล้างเน
ได้พระองค์ยื่นมกดำใบมายกเต้าชื่อมนุษย์ได้นั่งสั่งซาดำกลางแปลชื่อมิจฉามันแม่นจะไงได้เป็นตกสาวปนัยสำรับเนี่ยได้อ่านตัวตัวการสังกูน้องแปลงปีใจท่าจิตไงดอกเวทเนียจิตตีบมพอดนกน้องชีวิตบอกพวกเขจิตไงได้เกมีนอารมณ์ตันตั้งสมเพียรให้นักการอิปเรชันคลังเชียงนั้นเป็นนานาต่างอ๋อนกน้องชีวิตบอกมนุษย์จิตปนัยพระองค์อัดกอบประหารใจอ้อยมนุษย์ร้องจำหลอกดอกไงนั่งขณะไปได้พระองค์เรียบจำเพลาอ้อยมนุษย์พระองค์เรียบจำกลายอ้อยมนุษย์นู่กลายได้พระองค์นู่นู่เชื่อกลายสำหรับมนุษย์เชื่อสมปรับในตะวันบอกท่ามนุษย์ซ้ำนู่กลายหนึ่งอเมนปนัยพระองค์จีเนียเรียบจำเพลาอ้อยลู่ตราแต่ยังได้เต่าเพลาจะมวยหนึ่งพระองค์มีนเกสัวพระองค์เกสัวพระองค์ท่าท้ายเธอไม่ดำใบบานตะตัวกาสังครูหนึ่งยูฮันจำปุกใบเขาใบบานใจท่าเจ้มีนลูกนี่ก็เดมเจียเนมเมินมาเนะปอดนกครั้งในขณะพาราซีมีนในท่าเจียเนะดักน้อมศาสนามาเนะบอริชนาสมปองกรุบกรงพลอยฉบับระบอสรกยูดาในสมัยนู้ก็บานโจลตะกอนพระองค์ไงก็สู้ตายยิงเธอไม่ยิงมาตะตัวกาสังครูพระองค์มีพระบรรทุลตะการกอดท่าชุ่มส้มจุ่มเรียบโลกอ่อยดังฉบับท่าประสันบามนุษย์มันการเจตไมเตเกมันอาจเคยแปรเรียกระบอแปรเชื่อมจากบานไล่เกี่ยวกับการเจตไมมนุษย์จางเต่านกอทานสู้เท่าการเจตไมการเจตไมโดยแบบนั้นโดยตะตัวพระองค์เฟอร์เจพระองค์สังครูนกน้องชีวิตบับปุ๊กเก็บตัวเกิดจะทำไมสักการมาเพียบในการใช้ตอบบอกเกมวยคือตัวพิธีจมูกตัดได้เจี๊ยสักการมาเพียบมวยได้ปองมันปรับเกจิพิธีมวยได้ปองมันปรับอ่อนแหน่เชื่อถือจังบันเจ้าขนมกรมชนมชีวิตทำไมยังเมียนพิธีทวายครูนตลอดปองกาติธานทวายครูนตลอดปองยังเชื่อท่าดอยซาจัดยังเชื่อหมดยังประกาศยังบันตัวกาสังครัวพิธีจมูกตัดคือเจี๊ยสักการมาเพียบมวยเซนเทียนได้บันบันเจ้าอัมพีกาสมรจัดบอกยืนเนาจมพัวมกบันดาชนทางอจังบานน้องกรมจะนมจิตวัดไม่ตายแต่เมียนปิธีจมุตตะได้บัญเชออมปีกับนาทำไมเอาเนี่ยต่อเต็มเซนติสบานเคยได้ปนัยเราไปจัดยังชื่อมอดยังประกาศยังบานตะตูลกาสังครูด้วยให้อเมนนั่นคือจะการการซาจิตทำไมบานในท้าการมันเลือกแผ่นใดมาดองนั่นกับนาตีมวยตะตัวชื่อเลือกปองให้ปรัชญาจะตาขยมนังเมียนจิตวัดทำไมยมนังรั่วนกน้องจิตวัดทำไมสอบตามอวัยได้ปองบานเมียนแปรบรรทุลนั่งเชื่อกับนาที่ปีนอเปได้รูปกายยังสลับยังเต่านกอทานสู่ยังกาดปีดองยังสลับมาดองปนัยยังรู้นอออกกาลเจนิกอาเมนสมปรับเนี่ยต้องไปมอทักไลน์เนี่ยเจ้าปนัยตัวอีตัววิ่งเนี่ยได้อัดเมียนชั่วโมงนกน้องบัญชีชีวิตเมียนไอการล้างกอดกาดมาเลือกแผ่นใดนี่มาดองรูปกายกดสลับกดอดบานเมียนชั่วโมงน้องกลางบัญชีชีวิตเตวดาบอกแปรบอกโจทย์น้องบังเพลิงบังเพลิงนุฮายเชียสกเรย์สลับตีปีเชียกลายได้ดัชง่ายจริงปีประแพบอกแปรเชียมจ้าเชียกลายได้ดัชง่ายจริงปีประวัติเมียนบอกแปรเชียมจ้าเชียกลายได้มันได้เคยมหัตระดับตลอดกลายนุฮายหนึ่งขมิ้นทั้งไงเคยกาอจ่าบอกแปรเชียมจ้าเตลูกเนี่ยบองปนเลยลือตีบรรทอนเทียไทยมันนุเลยลือตีบรรทอนเราตีนุเทียไทยอดเมียนนามันเนี่ยใจใจตีบรรทอนเตហើយក៏អត់មានអ្នកណាធ្វើຕົកបុកម្នាញ់អ្នកណាទៀតដែរពួកម្នាក់ម្នាក់អវេទនីអស់គ្នាអត់មានពេលគិតរឿងគេទេនោះជាសេចក្តីស្លាប់ទី2កើតម្ដងតែស្លាប់ពីរដងហើយស្លាប់អស់កលជានិច្ចលោកអ្នកបងប្អូនសូមជ្រើសរើសយកកើតពីរដងហើយស្លាប់ម្ដងពីព្រោះរូបកាយលោកអ្នកបងប្អូនហើយនឹងខ្ញុំនៅថ្ងៃណាមួយរូបកាយនេះនឹងរសាត់បាត់រូបកាយនេះនឹងលែងមានទៀតលោកអ្នកបងប្អូនមួយចំនួនអាចគិតថាយូរតិចទៀតបានដល់បាទតែតាមពិតតាមផ្លេចភ្នែកទេនៅក្នុងចម្ពោះតដែរខ12ពេលខ្ញុំនិយាយអំពីហេតុការនៅលើផែនដីអ្នករាល់គ្នាមិនជឿទៅហើយចោះទម្រាំខ្ញុំនិយាយពីហេតុការនៅស្ថានរំសក់វិញតើអ្នករាល់គ្នានឹងជឿដូចម្តេចបានពុំដែរមាននរណាបានឡើងទៅស្ថានរំសក់ឡើយគឺមានតែបុត្រមនុស្សប៉ុណ្ណោះដែលបានយាងចុះពីស្ថានព្រមសក់មកព្រះអង្គបានបញ្យលទៅកាន់លោកនីកូដេមបានទទួលការសង្គ្រោះទៅព្រះរាជទៅនគរឋានសួគ៌ហើយបញ្យលប្រាប់គេមានមនុស្សមួយចំនួនជឿមានមនុស្សមួយចំនួនមិនជឿអញ្ចឹងបានព្រះអង្គមានប្រាំទូលសាមានប្រាំទូលជាប្រស្នាហើយព្រះអង្គមានប្រាំទូលថាអ្នកណាមានតិចហើយស្ដាប់ចុះពេលខ្លះទៀតព្រះអង្គមានប្រាំទូលថាអ្នកណាស្ដាប់ឮហើយយកទៅពិចារណាចុះព្រះអង្គអត់បង្ខំតែព្រះអង្គប្រាប់អត្តបទកាពីនេះបានប្រាប់យើងយ៉ាងច្បាស់ថា
พระองค์ยืงไปทานรมศกพระองค์ปรับยืงปีพฤติการณ์ทานรมศกมนุษย์ประบาดชื่อประบาดชื่อระหดดอกธนาพระองค์ปรับพฤติการณ์เลือพันใดให้ประบาดชื่อที่ไรมนุษย์มวยจุนพระองค์ปรับพฤติการณ์เลือพันใดให้การต้องการล้างสลบตามแปรมตุบองให้นับประบาดชื่อพระองค์ติดจบมพระองค์ยัยเรื่องนกทานซัวได้อัดเมียนกลายนานาได้ทบเต้าพองเธอไม่เกี่ยวพระองค์ตัวพระองค์ยัยเปี่ยนนั้งพระองค์มีแปรมตุเปี่ยนนั้งอ่ะแล้วจำเลือกที่ห้องคลาคลาปีไอเกคลาได้พระองค์มีแปรมตุให้ยังกูชื่ออัดให้การไอเกคลาได้พระองค์มีแปรมตุท่าชมปรับให้การมวยจุนนนเลือพันได้เกี่ยวอัดชื่อเจ้าตมรอมแผลทานเราทานซูเมียนไอเจ็ดไปยังตบสายนังรอยังปรับเกตายังนนโกทานซูกิซูตมเมาเหม็นยังกอบอยู่บอลได้ไปเลยท้าลายลูกเนี่ยบองโอนกอบอยู่บอลได้ขยมก็กอบอยู่บอลได้ขยมก็ดังชายทำไปใช่วิบวกขยมไปเอาได้บานเต่าหน่าเลยแต่สุกี้ปองทำเมียนอ่ะปองไงแต่เมาไปน้องให้ปองไอแผลบานปนักก้มยัยไปเหืองนึงเฉินไปยัยตาไปเหืองเราเลิกพันได้บานไหนให้บ่ไอ้ตัวชื่อพระองค์บ้านทำแต่เรื่องการเลื่อนพันได้กรอนแต่ชื่อตกจัดพระองค์จ่อตะนกทานซูมไอ้ทีควานดังทานน้องเมียนกลายสำหรับเนี่ยรอคนนี้ควานดังทานน้องอัดโดยเนี่ยต้องอักเนี่ยกระเตยขั้วกบาลมนุษย์กระอัดอัดเตยเวลาอ้อหัวปีนังตะเตียดพระองค์ควานแผลไปดังปนังนกทานน่ะรู้กู้เจ้ากลายในแช่ออกกอลจินิกให้พระองค์ควานแผลท่ากลายนังเวทันเนียนนะออกกอลจินิกเมนมาระยะไปเลยเวทนาชีเรียงระหดควันชื่อพระองค์บานไหนประตอบมาพระองค์ตกรูปเพียบเอายังเคยปีบราปีเนี่ยได้รู้เลือดพันได้หาดูชีเวทนาแต่ชีมนุษย์ได้มีแปรสังกรัวเวทนาหมักช้อลแต่ออกกอลจะได้กอดสบายตัวตัวเวงมนุษย์มันแน่เตี้ยกอดสบายหมักช้อลปนัยข่อยมาเตี้ยตะไลได้กอดเต้าอัดมีนช้อลซอกระดาวระหดกระดาวระหดพระองค์กรอนปรับยืงเอาดังอย่างฉบับหน่อไว้กันแล้วให้พระองค์ปรับยืงท่าพระองค์นึ่งตลับมาวิ่งพระองค์นึ่งตลับมาวิ่งยืงรู้ดอลมันดอลมันดังแต่พระองค์นึ่งยืงตลับมาวิ่งปนัยมนเปพระองค์ยืงมาวิ่งพระองค์ปรับพระองค์ตกเหตุการณ์มวยจุนวนเอายืงโยนแล้วยิ่งยอดเมียนเปบางประกอบปีประโยชน์เหตุการณ์ต่างอ่านุเอาลูกเนี่ยบางคนเคยเนี่ยปนัยแล้วยิ่งประโยชน์ปีเหตุการณ์มวยจุนวนให้ยิ่งจังสู้ลูกเนี่ยบางคนนะกลัวจืดแปลบรรทุนพระองค์ได้หรือก็อดยำดังทะลุเนี่ยบางคนนัดที่นี่เพื่อจะอ่านชื่อเลือกพระองค์หายปนัยยำชื่อเจ้าทะลุเนี่ยบางคนมวยจุนนู้นนัดที่นี่ไปให้เจ้าไงนี่จะเลือกที่มวยไอ้ลูกเนี่ยบางคนทำมาสัตว์ละบองสันลูกเนี่ยบางคนมวยจุนนู้นในตัวสนาออนไลน์ไปจะมือสัตว์ละบองสันลูกเนี่ยบางคนมวยจุนนู้นเตี้ยควันดัสโกรลปะปนกรมตอนอาสโกรมลงนมือสันไหนสลับสันมาไทยมาเผยบุญข้อประมวยบันใจใจนกเกลียดได้ปองจัดยิงตลับมาวิ่งผู้ปองแพ้ถ้าปองยิงวิ่งให้ปองปรับถ้าปองปรับประการมวยจุนนวลดำใบเอาเกี่ยชื่อปองติดแล้วยิ้มอ่านนะครับข้อที่ประมวยแนรอคนี้หนังลื้อเกนิเยออัมปีสังเกียมหนังลื้อดำนังท่าเมียนสังเกียมตุ้งลางหายก้มชูโรจบ่อไหลบัดหัดกาแตงนุ่งเต้าตะการเมียนลางใต้มันตอนดอลเปลอวสานในปีพุทธโลกนราจิโลกได้ปองปนมาแนบันลื้อปีเกนิเยเป็นเรื่องสังเกียมตุ้งเมียนลางมาไทยไปบวนคอมเปิลบันใจนะเจ้ประเจี๊ยดมวยหนึ่งเพื่อสังเกตต่อตนหนึ่งประเจี๊ยดมวยเตี้ยประเทศมวยหนึ่งต่อตนประเทศมวยเตี้ยโลกเนี่ยบางคนได้ลือตำแหน่งหนึ่งอ๋อเจ้าฮัตกาได้การเอาเลือกแผ่นใดนัดตามนำบอลเซมเซนหนึ่งเมียนการตัวระพักหนึ่งรินช่วยแผ่นใดตามนำบอลเซมเซนตัวระพักนี่คือสมดาวตะเลมนุษย์อัดเคลียนมนุษย์จุบตกอัดเคลียอัดเคลียนจุบตกอัดเคลียนนี่เพศขมายังเปียถ้าอัดเคลียนมันแมนไม่ได้ถ้าอัดเฮวอัดเคลียนนี่คือแมนในถ้าดักบายหรือกระโปรงแต่เฮวยนไปยำใหญ่ยะยำดังทับเปย์คราเวจกอเพศขมายังบอเตได้กอดเรียนอังเลอัดโยเลเปียถ้าอัดเคลียนอันนัดกอดังกอดจิมนุษย์ได้อัดเคลียนแมนแต่นะบอัดเคลียนกูอันนัดเธอใส่อัดเคลียนเฮวอัดได้ยังจังใหญ่ถ้าอัดเคลียนนั่นคือกอดดักบายกอดเฮวให้เมียนตัวรพักโยลกเนี่ยบองปอนเมียนได้บานเมื่อปอนเมียนประเทศมวยจุ่มนวลได้ใบได้ซาตึกจุ่มนวลเนี่ยได้ลบเล็กบ่มพลายอย่าไว้ไว้ต่างอ้อบอกเก้โลกเนี่ยบองปอนดังไงทำเมียนประเทศมวยจุ่มนวลตึกเล็กส่งไปแต่เอาไปเรียนยนต์ฮะตึกเล็กโลกเนี่ยบองปอนดังบอกกระลักมวยจุ่มนวลได้เธอการเอาไปเรียนยนต์ฮะอัดกางเงียเธอได้ใบได้ซาตึกเล็กดังไงโลกเนี่ยบองปอนดังถักกลัวตัวรพักมวยจุ่มนวลเธอเอาไปเอามันนู่เลยเมียนกางเงียเธอ
มนุษย์เลยมีการเงินเพิ่มมนุษย์ดักบายไงอัดมีนจมโนเรื่องช่วยแผ่นใดโลกเนี่ยบางคนมีสตาร์ปโปรมีไม่ไม่ประเทศมวยได้กระปงแต่ช่วยแผ่นใดมนุษย์สลับเชียงใบปอนเนี่ยเนตีนี่บ้องนี่เรากระปงกายกลุ่มนอโรคเมื่อซาซับหายนั่งมนุษย์มวยจำนวนได้อัดมีนออกกาอัดรู้เราได้หรือก็อดขณะเปได้ขยมกระปงแต่เนี่ยเย่เกยกระปงกายใดรอโดยซาเรื่องช่วยแผ่นใดโลกเนี่ยบางคนมีบ้านลือรอดมวยจำนวนได้กระปงแต่เพลิงแช่เปรย์หายสลับไปเชื่อจนเนี่ยรนช่วยภายในน้องแปลงปีบันใจปีสมมติบันเลอสำเร็งคลังอันนั้นเมียนในท่ารนโลกทมทมบักเบารนโลกโดยประเภทสุนามิการล่างเหตุการณ์ต่างอ้อนี่โลกเนี่ยบองโปนไทยหนึ่งชมสัตบานเคยต่างอ้อนกน้องมาไทยจะได้จมพุกไพบุญข้อต่อปีบันใจท่าอำเภอตัวจรดหนึ่งริจมรานล่างเชี่ยคลังบรรดาเอาสิกได้สลายระบบมนุษย์มวยจำนวนทมตะบานแถะจ่อแถะซอยจ่อบองโปนไอ้เมื่อให้พิจารณาเปรียบไว้ได้ฟ้องปรับท่าที่เหตุการณ์ในการล้างมันเลยพันใดลุกเนี่ยบองโปนไอ้เมื่อคืนเนี่ยให้ไอ้ดังแต่มาดองเหตุการณ์มวยเตี้ยในการเมียนล้างนกน้องข้อที่ดอกมวยบรรจัยท่าเชื่อกระไรคลายคลายเชื้อชาหนึ่งบอกดอลเกินหนึ่งบัญชอดมนุษย์อ้อยเวงเมียนเชื่อกระไรเมียนเนี่ยได้เกินใหญ่ท่าเกินเชื่อปองโดยชุ่มให้ลุกเนี่ยบองโปนแต่ดอกไปลุกเนี่ยบองโปนเชื่อตามเกินได้เสาปุ่ยไปได้เกแผลท้าเกย่อมเชื่อกับปีโดยโลกเนี่ยบองโปนออกเนี่ยได้วันใดเราไปได้ยังสดับตามเกเกเมียนโกลทิมวยได้บ่งเรียนนอมยังเชิงพีประกรีได้น้องแปลงพีบานใจนะข้อปีศึกได้บ่งเรียนได้ลูกเนี่ยบองโปนบานครอบตะตูลข้อปีศึกได้เปิดสอบไงนี่เมียนเชื่อกับไรได้นอมไอ้มนุษย์บงเวงฉันนะฉันเมนเทนฉันหล่อโฮดดอกดอกทั่วช่องบารมขนมเนียมชีเนกงเวียลขนมเนียมชีเนกดักนอมน้องกรมจะนมจีบทำไมเปย์คลาเตียนยมกอยชีเยี่ยมสักซาสาวจิ๋วท่าเกจื่อไม่เกนอมไม่อ้อยไปชีจนบอกแปลงเวงบานหายยมชีเยี่ยมสไฟโยลปีนั่นนี่สไฟโยลตอนบานโยลรอยเพริรอยพ่อมือรู้เจนมามวยนี่ก้อยเจนมาหน้าในมวยเท่าไรหดตาตามสักซามวยนี่มวยนิ่มตอนบานประมาณพ้องปีเดียดเจนมาจราจรเมนเทนเขยิมชกอะไรเขยิมชกตามสักซาปุ๋พวกกอดตีได้ยมชกไปโดยเล่นบัดปูนจังแต่นี่เจอไว้ยมถือนี่เจอไว้ยมถือให้เนี่ยดักนอมครมจนมันจะบัดไม่ถือไอ้ยมจ้าไอ้ลูกเนี่ยบองปูนออกเนี้ยโจรวมต้องออกเนี้ยขยมปะดาวเลกาบองเรียนแปรบรรทูลบอกแปรชีมจ่าลูกเนี่ยบองปูนประมาณเนี่ยเราตอนนี้เจอครูธนาแม่กันเตชีวิตเมียเนี่ยครูปริญญ์เซมเซมเซมน้องครมจนมันจะบัดไม่ยมสมฤกษ์ได้เนี่ยดักนอมครมสกาวสกาเมียเนี่ยบ่าเมียสมฤกษ์ได้ขยมถือใช่ยมสมปุกกอดต่างอ้อคเนี่ยได้มีอำนาจเตียนคางปริญญ์ออยกอดปริญญ์แปรบรรทุลบอกแปรเชียมจ้าออยเนี่ยได้โจเรียนท่าต่างอ้อนุสกอร์อย่างฉบับเวงออยกอดสกอร์สิกได้เปิดอย่างฉบับเวงจังเราไปแบบเชื่อกระไรคลายคลายต่างอ้อนุมาปบัวกอดออยเจนปีสิกได้เปิดกอดสกอร์สิกได้เปิดแสบอาเมนโดยฉะนั้นยมเลิกตะจัดลงแดดบางโพนศึกษาแปรบรรทุลบอกพระองค์น้องแปรกับพี่บรรใจยังปีกาจ้าชิชันนกขนมโยฮันจมปุกใบนี่ได้พระองค์มันปรับอันปีชีวิตทำไมได้เถ้าการล่างปนัยปองน้องจมพุกใบนี่ปองก็บานปรับปีโกบ่มน้องเราสำคัญนครที่ดับบุญบรรจัยท่าเจ้สมโตนครที่ดับผมบุญบรรจัยท่าเจ้พระองค์มาจ้าแปรเชื่อมาจ้าสารลันมนุโลกคลังนะฮัดนี่หายบานชีพระองค์ประทินแปรบทตราแต่มวยดอกปองมกดามใบย่อยอ่อนเนี่ยได้บานตัดตัวชื่อหรือแปรบทตรามีชีวิตอกรชนิดคือมันเอาเกวินิลายแปรเชื่อมาจ้าบานจัดแปรบทตราระบบพระองค์ยื่นมาครองโลกนี่ปุ่มแม่นมาดั่งโตมนุษย์โลกเต้คือพระองค์คือดำใบสังกรุมนุษย์โลกดอยซาแปรบทตราวิ่งพระองค์มันปราบโลกนี้ก็เด่นปีระเบียบตะตัวการสังกรุหัวการซาเจทำไมให้แปรบทตราคือเชื่อเฉาะแปรบทตราคือเชื่อกดลึกแปรบทตราคือเชื่อสเปียนแปรบทตราคือเชื่อเพลาได้ยื่นเต้าดาตามพระองค์ดำใบตะนกอทานสู่อเมนเชื่อกะไลได้แต่เจ้าเชื่อกะไลได้พระองค์มันช่องเอายื่นเต้ากะไลได้กระดาวแต่พระองค์เต้าแต่ปรับยื่นทางเมียนกะไลได้กระดาวหาเชื่อกะไลได้เวทเนียจำช่องลูกเนี่ยบองโปนมันพิจารณาลูกเนี่ยบองโปนให้หนึ่งขยมมันตอนได้เต้าทานซัวหายก็ตอนได้บานเต้าบังเพลิงปนัยพระองค์ตกแปรบรรทุลบอกแปรเชื่อมจ้าพระองค์ตกเปลี่ยนประดาวระบบเชื่อกะไลพระองค์บันตกเปียเปลี่ยนประดาวรบสะบอกพระองค์ตัวพระองค์บันตกเปียเปลี่ยนประดาวรบพระองค์ตัว
มกันลูกเนี่ยบองโอนไทยหนึ่งขยมดำเบย์เอายืงบานคืนลูกเนี่ยบองโอนไทยหนึ่งขยมป้าหายเจ้าตอนบานจุบมนุษย์สลับให้รู้ลางเวงให้มาปรับยืงมาดักตื่นยืงอย่างเมืองมัดแมนปนในลูกเนี่ยบองโอนไทยหนึ่งขยมบานลื้อตีบนตัวได้จิตตักตังได้เชื่อพอตังในกิจการดอกบอกแปรวิญญาณดอกสดได้ปองบานทื่อน้องชีวิตมนุษย์ชีชราตาปนังโบกจมูกหนึ่งหายก้าได้นอนเลือบหายใดได้ปองปรับยืงให้ดังบนตาโปดมีนปนังละมอมกรุบกรอนดำใบยังชื่อหรือพระองค์หายนิ่วลูกเนี่ยบองโอนเนี่ยได้นอนโกทานซูน้องแปลงปีบันใจทับเป้ดำมีนมนุษย์แต่เหมือนเนี่ยบันชื่อหรือพระองค์นโกทานซูตั้งมูลอบอสาโตเทวดาบอกแปลเชื่อมันจะอบอสาโตบอกมีนเนี่ยชื่อแต่เหมือนเนี่ยนกน้องจนน้ำปีพบโลกได้เมียนจำนวนมนุษย์ปั่มเปอร์รอยมาภัยเก่าสมาหนังปั่มเปอร์จะปีบิเลียนเจียงบำเมียนตำมันแน่ตัวชื่อเลือพระองค์เทวดานนโกทานสู่อบอสาโตสอบไทยนเลือพันใดเมียนแน่ได้ชื่อเลือพระองค์ตรงเจียงปีรอยสามสับเก่าเจียงแน่ปีจอยไปเจียงบิเลียนปนแต่จะเรียงรอเนตี้รอวิเนตี้ได้เมียนนุ่มมันแน่ชื่อเลือพระองค์นโกทานสู่อบอสาโตตัวอีตัววิ่งนู้นท่านคมพลังสำหรับมนุษย์สลับได้เชื่อกันแรงได้เตรียมไงกัดโต้จงกรอยนู้นจมพ่วงมกบาลังปอซอบอกแปรจีบจ้าได้ถูกบอกตกบังพลึงปนัดเราเกณฑ์เอากระไรรองจำสันเนี่ยได้ตัวกระไรนู่นให้เกออัดจังออยมนุษย์นามันเนี่ยนู้นเลือกแผ่นดีตัวกระไรได้เกอเตาซอเกออัดจังเกออัดจังเป็นเกมีนปอดปีศาจเต่ากระไรนังหายน้องแปลงปีบันใจนะลูกอับราฮัมเนี่ยชื่อเนี่ยนาเขาบานได้บ่ไอตบแผลเกบานตบแผลเกตบตบพระบองโอนชมพองกดควาลควายปีบองโอนบอกกอดกดควาลควายปีโอนทลายบองทลายบอกกอดกดควาลควายปีโกนมวยบอกกอดโดยสากกดเต่ากระไรมวยได้กดมันเล็กสมานทากดจงกร้อยชีวิตบอกกดเต่ากระไรได้เวทนาดอนหนักนังซอลูกเนี่ยบองโอนเนี่ยได้โจ้เต่ากระไรนู่ห้อยเกมันได้จังอ้อยมนุษย์นามันเนี่ยเซ็งเตียนชีพิเศษเนี่ยตอนจิตตีสลายบอกเกเต่ากระไรเนี่ยเกเต่าเตยยิ่งจังไอ้ลูกเนี่ยบองโปนได้บานตัวตัวชื่อหรือบองห้อยยิ่งจังไอ้ลูกบองโปนมันพิจารณาเมื่อตัวลูกบองโปนบอกลูกเนี่ยบองโปนยิ่งจังไอ้ลูกเนี่ยบองโปนพิจารณาตัวลูกโกนมุ้ยบอกลูกเนี่ยบองโปนเจ้าบอกลูกเนี่ยบองโปนเนี่ยได้ลูกเนี่ยบองโปนสลายรอบอ่านมันแผลกรมการเงียขณะเปย์ได้ยิงเชื่อหรือแปรบันตูลได้บานตกเอายืงรวยหายขณะเปย์ได้ยืงบานเคยให้กาได้แปรสุกฤษปรับให้เวียการลางจังหายขณะเปย์ได้ลูกเนี่ยบองโอนเคยตีบันตอลลือตีบันตอลอ้อจ่าได้แปรวิญญาณเพื่อนน้องชีวิตบอกมนุษย์หายหายให้ปองเราแต่ปตอเพื่อนน้องชีวิตลูกเนี่ยบองโอนได้ลูกเนี่ยบองโอนคลาเมียนบอดไปสอดหายลูกเนี่ยบองโอนคลาเนามันตอนบานเคยบอดไปสอดนู่นนั่นเลยแต่ภายในเซ็งเซ็งเคยเอาหายยำจังลูกเนี่ยบองโอนเคยปปันนังหายให้ชื่อปนังหายตาลูกเนี่ยบองโอนหนึ่งโชว์เมื่อเกควานดาตาต่อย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 หรือมือกับลูกเนี่ยบองโอนชบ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 ตกเปรย์ยำหมับแพลดยำปรับเนี่ยปีกการมวยบักเคยมนุษย์มันเนี่ยกอดนอนเนี่ยตีดองห้ามจ้องกรอยบักกอดป่าให้เจ็บเป็ดเก็บแผลท้าดอกตาออกซิเจนตากอดจับไปหรือเป็ดเก็บแผลท้าโยตลับตาแจ้วิ่งเต้าดำใบอ่อนเมียนเปรย์มวยกรมครัวซาตาเนี่ยตีนั่งเนี่ยลูกเนี่ยบองโอนหนึ่งโชว์เมื่อกอดเต้าหรือมือกับลูกเนี่ยบองโอนท้าตัวใบยังเบียนเปย์มันเนี่ยตีจมูกเนี่ยขดอยชมจังปรับไอ้มายางเราสำคัญบนเปย์เนี่ยจะเจงปีตีนี่เต่าตาลูกเนี่ยบองโอนคลาหานกรุบกร่อนดำใบใหญ่ตะการเนี่ยเราตีตีสลายบอกลูกเนี่ยบองโอนสมเปย์กอดมันเนี่ยตีใหญ่มือกอดมันเนี่ยตีบนเปย์กอดจะเจงบานได้หรือก่อนปีผัวสำคัญนะตาประมาณวิเนี่ยตีจังกรอยในจิตวิบากกอดเลียขณีจีเรียงเราโหดได้มันแม่นเลียขณีมวยเราแยกเปรตีสำหรับลูกเนี่ยบองโอนให้จอมได้จีเนี่ยชื่อยังเลียขณีมวยเราแยกยังเลียขณีมวยเราแยกตอนนั้นเนี่ยได้อัดเมียนชั่วโมงเราน้องกลางบัญชีชีวิตบอกแปรชื่อมาจ้าหนังเลียขณีออกกาลจีเนี่ยหนังเลียขณีจีเรียงเราหดย้ำส้มกรุบเชยลูกเนี่ยบองโอนมันครับชลังน้องปีเทสซาโลนิกได้บ้านรุมลึกเนี่ยชื่อได้บ้านรมลึกบองโอนคือบริษัทนันทงตีกรองเทศาลนิกบ้านแผลบท่าเรื่องเหตุการณ์ต้องอ่านในหนังการเมียนลางไงได้ปองจัดเยียงหมก
นังเมียนตกลมบ่านังเมียนเรื่องจะจานได้น้องเทศาลนิดบันกตราตกเสดียงจะมวยนังมาไทยจมปุกมาภัยบุญโดยขณีแต่น้องเทศาลนิดบันเจาะแผลทายเจาะให้นี่ให้บองโอนสมโตให้นี่ให้บันจะยืงใจแต่อติทานไอ้บองโอนจะนิดส้มเปรี้ยเชี่ยมจ้าในยืงโปรตีนไอ้บองโอนบันรู้เนื้อซ้อมสลบจะมวยนังกาตราหาส้มพระองค์ประทีนไอ้บองพระองค์บานบ่มเป่งบ่มนองดอลออกรุบยางนังเอาจุ่มเนื้อบองพระองค์บ่งการพอบานบ่อริบูโดยซาฤทธิ์นุเพียบระบบแปรอมระบบแปรองโดยฉะนั้นแปรเนียมระบบแปรเยซูจีอามิจฉาในยืงมีนสลายรงเรื่องนกนองบองพระองค์ให้บองพระองค์ก็มีนสลายรงเรื่องนกนองพระองค์โดยซาแปรก้นระบบแปรเชื่อมิจฉาในยืงนั่งพระองค์มิจฉาเยซูคริสต์ได้สภาวะเทศาลนิจแผลตาเรื่องตกลมบ้าต้องอ่านนังการมีนลานส้มบองพระโอนรองตกตรนรองตกลบบ้านน้องเกรียนนี่แม่นส้มบองพระโอนสู่ตรอมโลกเนี่ยบองพระโอนให้นักชมรู้น้องสมัยนี้ยื่นนักชุบตกลบบ้านยื่นรัวน้องเกรียจัดจังไกรบุพเพในภายในได้เหตุการณ์ต้องอ่านนักเต้าตะการเมียนหลังประเด็นน้องแปลงพิจัยจะเมียนจมเนื้อรังมอมหลังระเบียบมวยได้ช่วยบองพระโอนรัวน่าเอาเมียนจมเนื้อนู้คือรัวน่าสอบตามการตราหาเพื่อไว้ได้ปองปราบอ่อยเพื่อนทั้งไงน้ำมวยตกลงบ้านนี่หนึ่งพอดจังปีจิตวัดปอยืงหายืงเราหมวยปองออกการเช่นนี้ปองมันแผลยืงก่อนท่าไอ้ปรังรัวเน่าแต่ดอรัวเน่าเว่ปองปราบท่ารัวเน่าให้ประกาศพอลพลายสอบตามการตราหาวตีดเนี่ยแมนรัวเน่าแต่ดังแต่ดอรัวเน่าจังโอ้ยบัดตกบ้านจังหายยมครูบอสัตดังตกไอ้ขุยดังตกไอ้ซาดังตกไอ้จังแต่ดอรัวเต้าอันเด้ปองท่าไอ้ยืงรัวเน่าแต่งประกาศพอลประกาศพอลระเบียบนะประกาศพอลได้เปรียกรีซิสู้ปะองก็ปะฮาเตยบังไฮสไลรงเรื่องปะปองน้องบองปอนยมยัยเพียซาสมัยท่าปะองจังปะฮันกึศตยุบปะปองไอซ้อมธนะปะปองไอซ้อมนึงเปรียกึศตเนียมปะปองหรือยัยมาใครท่าไอซ้อมนึงชั่วปะปองน้องน้องลูกเนี่ยบองปอนปะตอมาเทียนน้องแปลงพี่บรรจัยท่าให้บองปอนก็เมียนสไลรงเรื่องหรือปะปองไอซาปะกุลปะปองยมอันยัยมายังเทียนใครท่าบองปอนเมียนกึศตยุบไอซาปะกุลปะปองช่วยบองปอนรัวนกขนองเกลียดแต่เมียนตกลำบากสงสารการบังรัวนกขนองเกลียดแต่เมียนตกลำบากปนได้รัวเน่าได้ประกาศพอลพลายรัวนกขนองเกลียดแต่เมียนตกลำบากแต่รัวเน่าได้อำนาจรัวเน่าได้ขนองเกลียดตกลำบากแต่รัวเน่าได้สิ่งใดสมคมมันทำปนนั่งไงประกาศพอลพลายบานจานช่วยเกย์บานจานติดอาเมนให้เป้ได้ช่วยเกย์บานจานชั่วโมงบอกพระองค์ละใบโดยซาบองปอนแต่บองปอนต้องกบีต้องใจถ้าบองปอนก็ละใบโดยซาบองได้ย่อมยัยเอาเวียสามัญให้เอาเวียสุรสนับปองจังเอาผ่านเนียมบองปอปองละใบนกน้องชีวิตลูกเนี่ยบองปอนต้องตามใหญ่ชีวิตบองปอนเปย์ได้บองปอนเถื่อนจังอันยาได้บองเถื่อนจังอ่ะบองปอนก็บานละใบโดยซาแปลกุลบอกปองได้อาเมนอันนี้เชื่อไว้ได้ปองขอประหารตีก้มอ้อสังคมให้ก้มบาดตะเช็ดนักไทยนี่ยิมจังปลอดละกะยิมดังทายยิมใจไปยุนติดปัญหายิมจังปลอดละกะส่งกรมเชิญเนตดักน้อมกรมชนมได้เชี่ยจ่าตุ้มกรมชนมได้เชี่ยเนตดักน้อมนายเซิงเซิงเตี้ยน้องน้องกรมชนมอยู่วัดไม่สมันเชิญบอกขังมกยิมจังปลอดละกะยิมจังปลอดละกะให้บองโอนได้เชิญมกที่นี่จะเลือกตีมวยให้ได้ใหญ่ทาหรือก็ลูกเนตบองโอนน้อมมัดแผ่มกที่นี่จะเลือกตีมวยให้ได้ใหญ่ทาขยอดได้บันชื่อปองหรือก็ได้บันชื่อปองให้บันได้ไงนั่งกัดจังทวายชีวิตตลอดปองก็อาจังเต่ากระไรเนี่ยกระดาวเวก็จังเต่ากระไรในตะเจก็อาจังเต่ากระไรแต่เมียนแต่การยุ่มเศร้าให้สังเกตทมิ่งชื่อจับไปเราหดออกสังเกตทมิ่งชื่อจับเราหดออกประบาดตรอมออกการจีนิกอาจังเต่ากระไรนั่งไอจังตัดตัวปองเทวีพระองค์สังกรูจังการซาจิตทมิ่งแต่เมียนกับนาทีปีดับใบนอเป้ได้ยื่นออกชีวิตในเลือดภายในนี่ยืงนังตะนาวจมวยพระองค์อักขาจินิกอาเมนยมปราบมวยตัวใบจะยืงกรอโดยลูกลาซาอัดเมียนลอยติงใบกระดอยก่อนนาวตากาสังครูบอกแปรจิมจ้าอาจปฏิเราเยื่อได้ปีพรุ่งเมียนลอยนาได้อาจติงกาสังครูบอกแปรจิมจ้าบานตีอาเมนชมจังตลอดกะตลอดมนุษย์มาบอกเพติดประสันบรรลุเนบอกบนใหญ่ทักชมจังรู้นาวสอบตามกาตราหาวขยมจังรัวเน่าประกอบโดยการโดยสิ่งใดสังคมขยมจังรัวเน่าโดยบำเพ็ญนโกบำนองบำเปรียชีมจ่าได้ปองอันตราหาวขยมเพื่อขยมอันใหญ่มาปรับเพี้ยซามาใบเจ้าท้าปองเมียนสิ่งใดตราบังกรอบการตราหาวจะเพี้ยซาคือบอสัตยึงเ
ภาษาสามัญพระองค์ตรัสบังคับโลกเนี่ยบางคนดังไงมนต์ไปโลกเนี่ยบางคนมาที่นี่มนต์ไปโลกเนี่ยบางคนมาจุนนุ่นมันเชื่อฟังพระองค์มันเตรียมสิ่งใดตรัสบังคับโลกเนี่ยบางคนดักกิจการเอาโลกเนี่ยบางคนเทรุ่ยหายพระองค์เมียนหายหายเป็นใครยังทักยมมันดังทักพระองค์ตรัสหาหรือพระองค์ตรัสบังคับไปเธอไอพระองค์เมียนกิจการเอาชมเทพระองค์เมียนบางยังมันประกาศสมชื่นลาหมกหางหมกอธิษฐานเราชมชื่อเจ้าท่าคณะเป้ได้ยื่นอธิษฐานรวมขณีพระองค์หนึ่งปากสมใจอาเมนลูกในบองโปนในนอเซซอลอดเมียนตรกากาสนมพออธิษฐานไอเซนเตเตบะเมียนนอบตอมบอกบานใต้บออดเมียนได้ยมสมลูกในบองโปนมันเลือกใดให้อธิษฐานสำหรับบองโปนบอยื่นนอตินี่นี่ชื่อกรมครูซาอธิษฐานรวมจมเนื้อจมวยขณีจมวยพวกกอดได้อธิษฐานสมพระองค์มันปากสมใจต่อชีวิตบอกกอดอธิษฐานสมพระองค์มันช่วยกอดอธิษฐานสำหรับการสงครูได้ปองมันเรียบจำพระองค์กอดรวยหายอธิษฐานสำหรับการปากสมใจในการตราหาได้ปองมันเมียนสำหรับชีวิตบอกกอดฮาเลลูยาสมประตอลามอกขังมกปัสสัญเจมิ้นวัดเมียนเตยังนับต่อได้อธิษฐานของอัคนีบาฮาเลลูยาสมเลิกสมเลยลาให้อธิษฐานสำหรับปุกกอดอธิษฐานไอ้ได้ฟองดานน้องจัดปลาลุกเนี่ยบางคนไปอธิษฐานรับปวกกอดสมทั่วตามการนายนอมในพระวิญญาณดอวิสุทธิ์ปองนังดาเบี้ยน้องกุมนัดลุกเนี่ยบางคนในตระวัติฐานปองนังดาปัญญาปีรูเบียบในตระวัติฐานเอาไว้ในตระวันเยี่ยโจกรอนแต่ทั่วตามพระวิญญาณดอวิสุทธิ์อันยาดอยปองดักนอมลุกเนี่ยบางคนไปนี่โอ้ฮาเลลูยาฮาเลลูยาใบดาในตูบังกรมพระมิจฉาให้คนอภกุลตรงพระมิจฉาคนอธิษฐานสำหรับบองโปนบกคนต่างอ้อคเนียพระมิจฉาให้ในนาทีนี้พระมิจฉาส้มปองมันบำเพ็ญปวกกอดส้มปองมันปากสมได้ดอกปวกกอดพระมิจฉาไอ้ปวกกอดมันดังอย่างฉบับทากอดมีนเปรี้ยได้สลายกอดพระมิจฉาให้รวมทั้งบองโปนคนในกระโปรงตัวสนาออนไลน์พองได้พระมิจฉาส้มปองมันบำเพ็ญกอดส้มปองมันประดอลโปดอกกอดพระมิจฉาให้ส้มปองมิจฉาเชื่อเปรี้ยบันช่วยกอดดังอย่างฉบับทากาสังครูได้ปองมันเรียบจำนู่พระมิจฉาให้คือดำใบกอดบานอายต่อรู้นู่ช่วยปองนู่ไรได้ปองนู่คือนกโกทานสู่เชื่อกลายได้ละอ้ออัดกระจาเชื่อกลายได้ขมิ้นกายมสาวเชื่อกลายได้ขมิ้นตกเอาเวทเนียนุลายพระมิจฉาให้ไม่ได้ในตูบังกรมพระมิจฉาคนอธิษฐานสมพระมิจฉาชิมเปรียบันมันต่อบังหันสมรัตต่างบองโปนคนในนาทีนี้แต่งกระโปรงตัวสนาออนไลน์พองได้พระมิจฉาให้ไม่ได้ในตูบังกรมคนการอธิษฐานสำหรับบองโปนคนเนี่ยเชื่อแต่งอัคนีพระมิจฉาให้ถ้าคนต้องอัคนีสไฟน์ยุลสไฟน์รกเคยในการตราหาในการตราบังกรมปปองสำหรับคนต้องอัคนีพระมิจฉาให้แล้วไม่ให้คนอัคนีบันคลายตอบการตราหาปปองบำเพ็ญกิจการเซ็งๆได้บังการพอลพลายได้ร่วมชิมวยพระองค์ได้พระองค์เพื่อกาได้พระองค์นั่งเพื่อกาขนมชีวิตบกโกนต้องตามระยะชีวิตบกโกนต้องออกเคลียร์พระมิจฉาให้ไอ้ซ้ำนั่งประกาศเนียมดอกพวงพัวพระองค์คือแปรเนียมพระมิจฉาพระเยซูคริสต์อาเมนอาเมนฮาเลลูยาสมพระองค์ประทานพรต่อลูกเนี่ยบองโปนออกเคลียร์ให้ชื่นชมสังคมท่าพระบรรทุนในไงนี่ปัจจัยเลือกตัดจัดนักดอกำลังตลอดลูกเนี่ยบางคนออกนี่ไอ้ประชาชนบางลูกเนี่ยบางคนออกนี่มีรำท่าปองมันปะปอจัดนำไปโชว์รูมจุ่มไนท์นักนองกาความโตรตามระยะการถวายโจมกนองกรมจุ่มจิตวัฒน์ทำไมนำไปโชว์รูมความโตรกิจการได้กรมจุ่มจิตวัฒน์ทำไมเพื่อนักนองกาสายนักรอประกาศซะนักดำกรมจุ่มลูกเนี่ยบางคนไอโชว์รูมจุ่มมวยนักกรมจุ่มจิตวัฒน์ทำไมส่งเปรียบจิมจ่าโปรตีนโป